位朋友，各位来宾，大家晚上好。我们现在的演出就正式开始了。首先，我们要请大家欣赏的是绍兴小百花越剧团为大家带来的《穆桂英锁梁》。 今晚扮演穆桂英的是复派名角陈飞。陈飞工旦角，善武行，因此她的表演可以说是激情充沛，唱腔多姿多彩。那么今晚她扮演的穆桂英，我们可以看到，可以说是文武兼备，神采飞扬。 在戏中扮演杨宗保的是吴凤花，这是大家非常熟悉的一位优秀的范派传人。她的唱腔是流畅奔放，尤其在塑造人物方面是颇见功力。那么一会儿大家可以看到，她在戏中塑造的杨宗保呢，她把他的这种年少气盛的倔劲儿描绘的是惟妙惟肖。 那么这两位演员呢，也都曾经获得全国越剧电视大奖赛越剧新星的称号。 好，亲爱的朋友们，接下来就请大家欣赏《穆桂英锁梁》。众位兄妹，你们歇歇去吧。穆桂英在山寨遥望群峰。分分清，今日河山又再火朦胧，恨了兵九龙又败下天门阵，杨元帅难复此人有心匆匆，我哪能疆场得自胜？停了将士清了路，一扫空。禀姑娘，随即来了一支人马，军中打着杨氏大旗，好像是从山关下来。哦，想必是杨元帅索粮来了。众军士，有。出寨会阵。得令。对，官人来讲，可是穆桂英？正是。不知小将军尊姓大名？听着，我乃威震不了三国元帅张骞心腹杨宗保。请问杨元帅是你何人？乃是吴帅。不知小将军护驾却临荒山有何指教？奉了父帅之命，前来索取军粮。哦，原来是索取军粮来了。正是。小将军要取回军粮不难，不过话须讲明，此粮乃是你军所乞，非是我在军士所抢。穆桂英，我三关军粮，你到底还是不还？我倒要看一看他们有多大能耐。小将军要取回军粮不难，若是杨元帅前来赔情道歉，倒还可以商量。如今小将军你这副架势，即使我穆桂英答应了，还不算数。不知我手中之刀愿也不愿？呸！快抢！第一嘛。 哼，如此说来，小将军心中不服？ 心中不服。 还要再战？ 还要再战。 如此，小将军请再上马。 请。朋友，接下来，西安越剧团和上海越剧院将联合演出《红梅阁旧陪》。扮演李慧娘的是西安越剧团的复派花旦胡佩蒂，她在这出戏中大胆吸收了西北秦腔的表现手法，尤其是口中吹火的表演，令人耳目一新，也使得越剧的阴柔之美散发出一股阳刚之气。 在戏中扮演裴生的是著名的越剧男小生史继华。史继华呢是越剧男女合演的第一代男小生，他是范瑞娟老师的高足。他曾经在越剧《祥林嫂》当中非常成功地塑造过贺老六这一艺术形象。在艺术上呢，史继华善于博采众长，因此呢，他的表演也可以说是自成一格。而且史继华在圈内呢也是以多才多艺而著称。那么他曾经获得了上海市白玉兰戏剧奖的主角奖。接下来我们就请大家欣赏《红梅阁旧陪》。 霎时间吓得我神魂飘荡。哎呦！哎呀，为娘啊！顾不得路高低，家母两强。哎呀，为娘啊，这里乃是何处啊？ 陪郎，李府有茶龙潭，月华两度重观，眼前已是荒郊外，叫应平安他何在？你看那阴阳隔里。为娘啊，若不是为娘相救我，刀头饮血上前台，救死之中留一命，大恩永记在胸怀。啊，为娘，你我一起快快走吧。 哦，不，不了，为娘不能随你同行，你自己走吧。 哎呀，为娘，你今日将我放走，倘若回府，难道不怕老贼加害于你呀？ 为娘不怕。 你究竟作何打算呐？你若不说明，我也不走了。 对了，你走你的，你何苦逼我啊？ 哎呀，我何曾逼你来？为娘啊，为娘，我怎忍心将你孤身一人留在此地呀？ 白郎，你一定要我说？ 一定要你说。 你一定要问？ 一定要问。 白郎，我…… 我就对你实说了吧。啊，白郎，你看我是何人？ 你是平章侍妾啊。 你只知其一，不知其二。 此话怎讲？ 只因那日在湖上，见君风神俊朗，无心沾了你一身，美哉少年。老贼回府唤到不爱闹不问，青红皂白就将我一剑。 老贼将你一剑？ 一剑把我杀了。 你被老贼杀了？ 我被老贼杀了。 那，你是鬼？ 啊，我是鬼，我是鬼。白郎，白郎。 你呀，你呀，你好端端一个平民之女，你骗我何来呀？ 白郎不信？ 我却不信。 白郎，你来看。 哎呀！ 白郎，白郎，白郎，醒醒！ 一杀人，花容变，只因该果然是乡下玉英。苦口救难弥深，纵是鬼，他也胜人千百倍。你为我费尽心力把人推，这深情厚德我永记为。为娘啊，你纵是鬼也无法，我定要与你同归。 真情人，话真情，情深似海。伤心女，伤心泪，泪落莺儿在。谁知我往事成梦幻，观堂花下不过美，无情剑永断有情丝啊。痴心话从此诉于谁？ 啊，为娘啊！ 冷月寒星头上戴，凄风苦雨断章台。为娘何苦？为娘何罪？终天遗恨难追。 啊，为娘。 啊，白郎，你赶快逃走，你我永别了。 不，不，这深情厚德未报还也，怎可以永别二字？ 白郎啊，白郎，我为你惨遭非命，我为你不必有命，我岂是铁石心肠？怎奈生死瓜葛，有命已多，尚有何言？白郎。 为娘。 哪里人？惠娘。 哪里走？奉严命当速来，不见王法当直接。荒郊外，人影摇晃，人影摇晃。哪里走？哪里走？掌柜，掌柜。哪里去？我与你拼了！ 啊，哪里去？那么接下来要请大家欣赏的是上海越剧院的钱惠丽和陈颖为大家表演的《真假驸马》。 钱惠丽是著名的徐派小生，她的表演潇洒脱俗，富于激情，唱腔情韵俱美。那么她曾经两次荣获上海戏剧白玉兰奖，同时也是上海首届青年十佳演员。 陈颖是优秀的复派花旦，她曾经获得全国戏曲演员广播大奖赛的一等奖。接下来就请大家欣赏《真假驸马》，参加演出的还有张海玲和刘军等。 万岁有旨，宣东门北上殿。 又听得父王万见吾王万岁，皇后千岁。 抬起头来。看模样，倒有些乱真。嘟，大胆刁民，因何弄虚作假，冒名欺君？你是从何而来，居何用心？从实讲来，不得有半句虚话。 万岁，我是3年前落难迷失的东门白牙。 胡说！在下芳名乃是二公子东门松。 正因公子练习说武，不曾离山，故而颠倒生死，历代讨将。 历代讨将？ 王家公子怎会做出乱伦的事情？ 正因事关礼法，在隐瞒之间，吾王事已至此，还望自尽良心。 万岁，你休听他一派胡言。儿啊，驸马爷在哪里？ 万岁，驸马身子不适，抱病在床，不能进殿见驾，还望万岁恕罪。 你说你是驸马，有何凭证？哦，贤弟，只要将往事道出一二，便可烟消云散。 对，父王，3年前，父王为何招东门白牙为婿？ 我看他才貌过人。 为师在外，皇上当堂出题，可还记得否？ 这…… 皇上记不起来了，可东门白牙却明知不忘啊。那一日，红日东升，金光明帝，也是在这金殿之上，当着满朝文武，皇上临阵摆好了酒宴。 我已忠心为敌。 不出三刻，朕将文章奉上，皇上御笔，当即宣召。 召你为驸马。 万岁，你千万不能轻信于他。 董老夫人，他是你的儿子。 不，不是。母亲，一切罪过由孩儿一人承担，你为何不曾亲生呐？你这个疯子！金殿之上，尽管胡言乱语，难道就不知道犯了欺君之罪吗？ 母亲，世上竟有这样的母亲！ 匡仁兄，匡仁兄，哦，这公子，公子，公子，还望念在夫妻份上，你替我做个证吧。啊，你，公子，你是，公子。 你竟敢在金殿之上戏弄王家公子，还口口声声不敢欺君。 哈哈哈哈哈哈！朕岂能将疯子当作驸马？匡爱卿， 万岁。 你可是朕的心腹之臣哟，你再用心地看看，此人究竟是驸马，还是疯子？ 万岁！疯子！ 匡大人，匡大人，他，哎呀，他是。匡仁兄，匡仁兄，你笑什么啊？ 想不到我堂堂刑部尚书，竟被一个疯子骗了。 匡仁兄，匡仁兄啊！ 你的妻子说你是疯子，你的生身母亲说你是疯子，如今万岁也认定了你是疯子，你为什么还不是一个疯子？ 不，我不是疯子，我是驸马。我不是疯子，我是驸马。我是疯子。哈哈哈哈哈哈！我是疯子。哈哈哈哈哈哈！ 唱词。敬你这封神一杯，喝了这杯酒，你就解脱了，朕也就放心了。 万岁！ 来，喝吧。母亲，母亲。可怜天下父母心，恨儿恨儿终是情。娘为儿寂寞守寡人凄惨。娘把儿一层一层层层层。千百样，万百样。千般万般 老母亲。儿生三世父心恨呐，子愿亲上。娘啊娘，生死一本天注定，孩儿哪能怨娘亲？还望娘多保重，莫伤心，少愁烦，常欢喜，长命百岁享高寿。恨，黄泉路远近是真。莫怪卿高堂老母悲不分。悲情虽有一天年，二弟坟中再有亲，老亲桃李长子爹。是非却真，既明了，官车皇宫去。夫妻同根终过百年，来年平安得官子。替我亲一亲，抱一抱，同到坟前见一面，我总是久别也心甜。保重了，驸马。驸马老亲，驸马老亲，驸马老亲，驸马。来呀，拉下去，打！ 亲爱的观众朋友们，东方红韵越剧精英汇演今天的演出就到此结束了。 让我们用热烈的掌声感谢演员们为我们所做的精彩的表演。